ހިސާބުން ހަފްލާގަ އަޅުގަނޑުމެން ޖެހިލާނީ ތަންކޮޅެއް ފޯމަލް ބަޔަކަށް. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ މުޚާޠަބް ކުރައްވާނީ ފިލްމް އެސޯސިއޭޝަންގެ ޗެއާޕާސަން އަފާލް އަޙްމަދު ސަޢީދު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު މިތަނަށް އައިއްސަ ވާހަކަ ދައްކަން ނިންމާފައި ޕޮއިންޓާ ބެހޭ ގޮތުން މަރީ ވަރަށް ގިނަ އެއްޗިހި ވިދާޅުވެއްޖެ. ދެން އެންމެ ފުރަތަމަވެސް ބުނެލަން ބޭނުންވަނީ ސުނީއަށް ވަރަށް އުފާވެރި އުފަންދުވަހަކަށް އެދެމޭ އިނގޭތޯ ފަންނާނުންގެ ހުރިހާ ފަންނާނުންގެ ފަރާތުން. ދެން އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ސުނީ އެންކަރޭޖް ކޮށްދެއްވަން މާރިޔާ ފަދަ ބޭފުޅަކު ވަޑައިގެންނެވީތީ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ މި ހުންނަނީ މާރިޔާއަށް ދަންނަވާލަން އަޅުގަނޑުމެންގެ ފިލްމް އެވޯޑްސްއަށް މާރިޔާ ވެދެއްވި އެހީތެރިކަން. ވަރަށް ހެޔޮހިތުން އަޅުގަނޑު ގަބޫލުކޮށް ޝުކުރު އަދާކުރަން އިނގޭތަ؟ އާދެ، މި ސުނީއާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވަންޏާ ދަންނަވަން ޖެހޭނީ. އަޅުގަނޑަށް ވެސް ސުނީ އެންމެ ފުރަތަމަ ފެންނަން ފެށީ މި އާހާބާރުގަ ސްޓޭޖްތަކުން އިނގޭތަ؟ އެކަނި މާއެކަނި ގިނިކަންޏާ އަންހެން ބޭފުޅަކު ހަމަ މި ކްރައުޑު ހިފަހައްޓައިގެން ނަށަނީ އިނގޭތަ؟ ދެން އަޅުގަނޑު ހިތަށް އަރާފި މީ ހާދަ އައުޓްސްޓޭންޑިން އަންހެން ބޭފުޅެކޭ. ބައެއް ރޭރޭ އެބަދޭ ހަމަ ވިއްސާރަވެގެން. އެކަމަކު ހަމަ ސުނީގެ ހިތްވަރެއް ސުނީ ދުލެއް ނުކުރޭ. މިކަންތައް މިހެން އާލާވަމުން، އާލާވަމުން ގޮސް ސުނީގެ ހިތްވަރުން އަޅުގަނޑުމެންގެ ފިލްމީ ދާއިރާގަ ނެށުންތެރިން ތައާރަފް ވެއްޖެ އިނގޭތޯ. އޭރުގަ އުޅެނީ ހަމަ ވަރަށް މަދު ބައެއް. ހަމަ ދަންނަވާލަންޏާ ސުނީއާ ވަލީދާޔާ މިކަހަލަ ދެތިން ބޭފުޅެއް އުޅެނީ. ސުނީގެ ހިތްވަރުން މި ނެށުން އަޅުގަނޑުމެން ތެރޭގަ އާލާކޮށް އަޅުގަނޑުމެންގެ ފިލްމްތަކަށް އެންމެފަހުން ކޮރިއޯގްރާފް ހައްދަވާ ދެއްވާ ގޮސް މިހެން އެހެން އެތައް ކަމެއް އިނގޭތޯ. ދެން އަނެއްހެން ދަންނަވާ ކަމަށް މިހާރު ސުނީގެ މަސައްކަތް މިއޮތީ އިންޓަނޭޝަނަލް ވެފަ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ ސުނީގެ މަސައްކަތް އަޅުގަނޑުމެންގެ ބޮލީވުޑްގެ ފަންނާނެއް ކަމަށްވާ ޕްރިޔަންކާ ޗޯޕްރާ ވެސް ފާހަގަކުރައްވާ އޮފިޝަލީ ބަން އެބަހުރި ހަމަ ޓުވީޓްތަކާ އެއްޗިހި ކޮށްދެއްވާ ކޮށް. ދެން އަދި ދާދި ފަހުން ހަމަ ސުނީ ޑުބާއީއަށް ވަޑައިގަންނަވަން އެންމެ ފުރަތަމަ ގުޅުއްވީ އަޅުގަނޑާ އިނގޭތޯ. އެރޭވެސް ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ދިމާވި. ލިބުނު ވަގުތުކޮޅު ކުޑަކަމުން ސުނީ އެކޮޅަށް ވަޑައި ނުގެންނެވުނީ. އެރޭވެސް އަޅުގަނޑާ ހަމަ ސުނީއާ ވަރަށް ގާތުން ކޮމިއުނިކޭޓް ކުރެއްވި. ދެން މިހެން ހަމަ ދަންނަވާ ކަމަށް ސުނީއާ ބެހޭގޮތުން ހަމަ ދެންނެވިދާނެ ވަރަށް ގިނަ ވާހަކަ އެބަހުރި. އަދި ވަރަށް ހާއްސަކޮށް އަޅުގަނޑު ސުނީއާ ދޭތެރޭ ފާހަގަކުރާ ކަމެއް އެބަ. އެކަމަކީ އަޅުގަނޑުމެންގެ ފިލްމް އެސޯސިއޭޝަންގެ އެންމެ ހިދުމަތްތެރި އަންހެން ކަނބަލަކީ ސުނީއޭ މި ދަންނަވަނީ އިނގޭތޯ. އެއްވެސް ބޭފުޅަކު މިހެން ދެންނެވީމަ ވިދާޅުވެފާނެ ފަހަރެއްގަ ވެދާނެ ސުނީގެ ހާއްސަ ރެއެއްވީމޭ. ނޫން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ދާ ދެންމެ ވީ ކަމެއް ހަނދާން އެބަހުރި. އޭރުގަ އަޅުގަނޑުމެންގެ ޗެއާޕާސަނަކަށް ހުންނެވީ އަޅުގަނޑުމެންގެ މުހައްމަދު އަބްދުﷲ، މިހާރުގެ މަޖިލިސްގެ މެމްބަރެއް. އަޅުގަނޑުމެންގެ ފުޓްސަލް މުބާރާތް ފަށަން ވެގެން ހަމަ ކުއްލިއަކަށް އަޅުގަނޑުމެން ތެރޭގަ ރޭވި އިވެންޓެއް އެއީ. އެ އިވެންޓުގަ މި އަނެއްހެން ދަންނަވާ ކަމަށް އަޅުގަނޑުމެންނަށް ދަނޑު ތައްޔާރު ކޮށްދިނުމާ ހިސާބަށް އެކަންތައް ކޮށްދެއްވީ ސުނީއޭ ވިދާޅުވިޔަސް އެއީ އަނެއް އެހެން ފިރިހެން ބޭފުޅުންނަށް ދެންނެވި ބަދުބަހަކަށް ނުވާނެ. އަޅުގަނޑު އެއަހަރު އަނެއް ޓީމެއް ނަގަން އަޅުގަނޑު ސްކޫލް ނިން ހަމަ ކޮންމެ ރެޔަކު އިނގޭތޯ. އަދި އެވަރު ނުވެގެން އަޅުގަނޑުމެންގެ ފިލްމީ ދާއިރާގެ މި އަންހެން ބޭފުޅުންގެ ފުޓްބޯޅަ ކުރިއަރުވަން، އަންހެން ބޭފުޅުންނަކީ މިކަމުގަ އެކްޓިވް ބަޔަކަށް ހަދަން ވެގެން އަންހެން މެޗްތަކެއް ރާވާ އެންމެ ފަހުން މިދިޔަ އަހަރުގަ ވެސް މި އަޅުގަނޑުމެންގެ މި މުބާރާތަށް ހަމަ ވަރަށް ގިނަ އެހީތެރިކަން ފޯރުކޮށްދޭ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ވަނަވަނައަށް ދާ ފަރާތްތައް އެންކަރޭޖް ކުރުމުގެ އިނާމު ހުށަހަޅާ ކަންތައްތައް ކޮށްދެއްވާ ބޭފުޅެއް ސުނީއަކީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ސުނީއާ ބެހޭގޮތުން އަޅުގަނޑު ޕާސަނަލީ އެއްޗެއް ބުނަން ބޭނުމޭ. އަޅުގަނޑު ބުނަން ބޭނުންވަނީ ސުނީއަކީ އަނެއް އަންހެން ކަނބަލުންނަށާ ފިލްމީ ދާއިރާގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހުރި ނަމޫނާއެކޭ. ސުނީއެއް ނުކުރާނެ ގިވްއަޕެއް. އިނގޭތޯ؟ ސުނީ ނުކުރާނެ ގިވްއަޕެއް. ސުނީ ނުކުރާނެ ކޮންމެ ކަމެއް ކުރާ ގޮތުގެ. ސުނީ ކުރާނީ ވަރަށް ޑެޑިކޭޓްކޮށް، ވަރަށް ގަޔާވެގެން ވާހަކައަކީ. އެހެން މީހުންނަށް ވެސް އެކަމަށް މިސާލު ނެގޭ ގޮތަށް. މިސާލަކަށް ދަންނަވާ ކަމަށް ހިތްދީވާނާ އަލްބަމެއް، އަޅުގަނޑު ދަންނަވާނީ އަލްބަމެއް ހެދުމަކީ ވަރަށް އުނދަގޫ ކަމެކޭ. ލަވައެއް މިހާރުގެ މި ދުވަސްތަކަށް ބަލާފިޔާ ލަވައެއް ޕްރޮޑިއުސްކޮށް، ލަވައެއް އަނެއް ވީޑިއޯކޮށް، އަނެއް ސީޑީއަކާ ހިސާބަށް ގެނުމަކީ ވަރަށް ބުރަ މަސައްކަތެކޭ. ސުނީ މި ސީޑީ ހަދަން ވެސް ކުރެއްވި މަސައްކަތް އަޅުގަނޑު ހަމަ ވަރަށް ގާތުން ދުށީމޭ. އަޅުގަނޑާ ސުނީ ޝެއާ ކުރެއްވި ވަރަށް ގިނަ ކަންތައް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ސުނީ އެކަނި މާ އެކަނި. ކުރީގަ ބައެއް ބޭފުޅުން ފަހަތުގަ ތިއްބެވި އިނގޭތޯ. މި ދާއިރާޔާ އަދި އަޅުގަނޑުމެންގެ ފަންނާނުން ކުރިއަރުވަން ވާހަކަ މި މަސައްކަތްތަކަށް ކޮށްދެއްވާ ކަންތައް އަޅުގަނޑު ހަމަ ބުނާނެ އައްސަރި ބަހާ ސާބަހޭ. ނަމަ ދަންނަވާނީ އަޅުގަނޑު ވާހަކައަކީ ފިލްމީ ދާއިރާގެ އަންހެން ކަނބަލުން ކައިރީގަ ބުނެލަން ބޭނުންވޭ. އަޅުގަނޑު ވާހަކައަކީ ހަމަ ނަމޫނާއަކަށް ނަގަންޏާ ނަގާނަމޭ ސުނީ. އެއީ ސުނީގެ ހިތްވަރާ، ސުނީގެ ކެރުން. އެއީ އަޅުގަނޑު ހަމަ އަބަދުވެސް އެޕްރިޝިއޭޓް ކުރާ ކަމެކޭ. ސުނީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ވާހަކައަކީ އަޅުގަނޑު ދާއިރާ ކޮށްދޭ ހިދުމަތަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑުގެ ފަރާތުން ހަމަ ކޮންމެ ކަމެއްގެ ދެވެން އެއްބާރުލުމެއް ދޭނަމޭ. ދެން މިދުވަސްކޮޅު ސުނީ އަޅުގަނޑުމެންނާ ވަރަށް ދުރުކޮށް ފާހަގަކުރަން އިނގޭތޯ. އުއްމީދު ކުރަން ހަމަ މި ކުރިއަށް މި ރޯދަމަހު ކަންތައްތައް އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ގާތުން ފެންނާނެ ކަމަށް. ޝުކުރިއްޔާ.